안녕하세요. 오늘은 전에 말씀드린 청축에 윤활을 한다면은 어떤 소리가 날까 해서 이렇게 타건을 해보려고 팜네스트랑 패드랑 해가지고 타건을 해보려고 합니다. 저도 이렇게 따로 타건 해본 적은 없어서 무슨 소리가 날지 잘 모르겠어요. 네, 재밌게 봐주시면 감사하겠습니다.
제가 한번 사용을 해봤는데요. 어떤 느낌이 들었냐면은 그냥 약간 누르는 감이 더 있는, 키감이 살아있는 갈축? 딱 그런 느낌이었어요. 근데 이제 전체적으로 말씀을 드리면은 일반적인 분들은 이렇게 하실 필요가 당연히 전혀 없죠. 하면 안 되죠. 근데 뭐 청축을 쓰고 계신데 약간 질린다, 아니면 좀 도전 정신이 있다 하시는 분들한테는 한번 뭐 해보셔도, 너무 과하게만 안 해주시면은 괜찮을 것 같아요. 아니면은 청축을 사용하실 때 스테빌 소리가 너무 커서 스테빌만 윤활하시는 분들도 간혹 봤거든요. 뭐 스테빌만 윤활을 해줘도 괜찮지 않을까, 그렇게 생각을 합니다. 근데 뭐 그냥 일반적인 키들도 누르는 키감이 뭐 그렇게 나쁘거나 하지는 않아요. 이렇게 쓰다가 나중에 한번 키보드 청소를 해야 될 때가 오면은 다시 한번 다 닦고 해야 될 것 같아요. 다시 윤활을 하는 거는 약간 무리가 있고 아무튼 여기까지가 제 청축에 윤활을 해본다면 영상이었습니다. 감사합니다.